สวัสดีค่ะพ่อแม่พี่น้อง กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางลาวพัฒนาค่ะ ลาวพัฒนา คลิปนี้จะมีสี่เซียนดังค่ะ เซียนหนุ่ม เซียนจิระ เลขล็อกจิก เซียนซุ่ม เห็นอยู่นี่ประวัติสองเซียนดัง วันที่ 26 ที่ผ่านมาค่ะ นี่เซียนหนุ่ม 541 55 ค่ะ เข้าไปทั้งบนทั้งล่าง วิ่งรูดเพิ่นเนาะ 55 เพิ่นเข้าไป นี่จะเป็นเซียนจิระค่ะ เซียนดังอีกคนหนึ่ง วิ่งรูด 1 14 เพิ่นเข้าไปเนาะค่ะ ให้เบิ่งประวัติเพิ่นพร้อมกันทั้งสองเซียนเนาะค่ะ ทั้งสองเซียน เป็นจั่งใด เอฟซี มีไผตาม ไผได้ไผหมานก็ดีใจนำเนาะค่ะ มีผู้โชคดี เจ๊ตาดีใจด้วยเนาะค่ะ ถ้ามันหมานกัน วันที่ 26 ที่ผ่านมาเนาะ ดีใจด้วยค่ะ คันยังบ่ทันได้ก็มาตามต่อไปใหม่ค่ะ เบิ่งของเซียนหนุ่มก่อนเนาะค่ะ เบิ่งของเซียนหนุ่มก่อน เซียนหนุ่มรูปหล่อ เบิ่งก่อนเนาะค่ะ เบิ่งประวัติเพิ่นจักสองงวด หลุดไป 24 ไม่เป็นไร ของเซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เซียนหนุ่ม เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เฮามาเบิ่งต่อไปใหม่มื้อนี้วันศุกร์ 2 ทุ่มครึ่ง 28 ค่ะ มื้อนี้เป็นวันที่ 28 แล้วเนาะ วิ่งรูดค่ะ เซียนหนุ่มให้มา ลาวพัฒนา วิ่งรูด 9 กับ 1 สองตัวค่ะ สี่หาง 10 90 12 92 เบิ้ลเพิ่น 99 กับ 11 สองตัว เอ้ย สามตัวค่ะ สามตัวสามหาง 091 012 191 วิ่งรูดเพิ่นเด่นทอกันค่ะ 9 กับ 1 12 92 ค่ะ เน้น พี่น้องจับตามองเด้อ วันศุกร์อีกละ ช่วงนี้เลขเบิ้ลมาดีเนาะ เข้าดีเนาะค่ะพี่น้อง เบิ่ง 99 11 งามบ่ สามตัวค่ะ สามตัวจับตามอง 012 เพิ่นเน้นเพิ่นเจาะ เซียนหนุ่มค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่ง ของเซียนหนุ่ม แคปหน้าจอ ถ้าใครจะไปต่อเนาะ ไปต่อก็แคปหน้าจอไว้ค่ะ ต่อไปของเซียนดังอีกท่านหนึ่งค่ะ เซียนจิระ มาแล้วค่ะ แนวทางใหม่เพิ่น ให้เบิ่งประวัติจักสองงวดเนาะค่ะ หลุดไปไม่เป็นไร เจ๊ตาเป็นกำลังใจให้เนาะค่ะ เป็นกำลังใจให้ทุกเซียนทุกท่าน สำหรับแนวทางที่เพิ่นให้มาวางโดยดีเสมอมาค่ะ 28 แล้วค่ะ มื้อนี้วันศุกร์ มาลุ้นกันต่อ วิ่งรูดค่ะ เซียนจิระ ลาวพัฒนาเพิ่นให้มาตัวเดียวเด้อค่ะ วิ่งรูด 7 7 ตัวเดียวเนาะ สองตัวสี่หางค่ะ 70 73 72 76 เบิ้ลค่ะ 77 หางเดียวเนาะ หางเดียว สามตัวบ่มีค่ะ งวดนี้ไม่มีสามตัว เซียนจิระ วิ่งรูดค่ะ 7 นี่เด่น เน้นค่ะ 73 กับ 76 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระเนาะ กราบขอบบุญขอบคุณเซียนจิระหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แล้วก็ขาดบ่ได้คือเอฟซีเนาะค่ะพี่น้อง เอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ เอฟซีใหม่ถ้าผ่านเข้ามาเห็นเนาะ เพิ่งมาเป็นครั้งแรกอะ ถ้าชอบคลิปนี้ค่ะ ในช่องของเจ๊ตาพารวย ช่องยูทูบกะ ถ้าชอบ กดติดตามค่ะ กดติดตาม กดไลค์ กดแชร์ แล้วอย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆ แคปหน้าจอเซียนจิระแล้วไปต่อค่ะ เป็นของใคร ไปต่อ เซียนซุ่มค่ะ เซียนซุ่ม งวดนี้เป็นจั่งใด 26 ที่ผ่านมาเนาะค่ะ ประวัติของเพิ่น 541 บน 3 ตัว 55 ล่างเนาะค่ะ หลุดไปสองงวด ไม่เป็นไร เจ๊ตาเป็นกำลังใจให้คือเก่า เซียนซุ่ม กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ แนวทางของเซียนซุ่มค่ะ มาลุ้นกันใหม่มื้อนี้เป็นวันศุกร์ที่ 28 ลาวพัฒนา 2 ทุ่มครึ่งค่ะ ตามต่อเซียนซุ่มก็เตรียมแคปหน้าจอไว้ลุ้นกันมื้อแลง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ของเซียนซุ่ม ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา วิ่งรูด 8 กับ 9 สองตัวค่ะ สี่หาง 89 80 90 91 เบิ้ลค่ะ 88 99 สามตัวสามหาง 789 089 091 วิ่งรูดเด่นท่อกันเด้อค่ะ 8 กับ 9 วงกลมให้ทั้งสองตัวค่ะพี่น้อง สองหางค่ะ เน้นสองหาง สองตัวสี่หางนี่เน้นให้แค่สองหาง 89 กับ 91 เบิ้ลค่ะ จับตามอง มาดี ช่วงนี้มาดี 089 091 เน้นสองหาง สามตัวเนาะค่ะ สามตัวเน้นสองหาง เอาพิจารณาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เป็นเพียงแนวทางเนาะค่ะ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางด้วยดีเสมอมาตลอดเนาะค่ะ เลขล็อกจิกสาวน้อยหน้ามนคนขยัน คนน่ารักมาแล้วค่ะ เลขล็อกจิกอยู่ท้ายหมู่เนาะ อยู่ท้ายหมู่ คนน่ารัก เข้าไปสี่ค่ะ 541 55 สองตัวมาหนึ่งตัว เข้าไปสี่ตัวเดียว ของเลขล็อกจิกค่ะ สายวิ่งสายรูดคือสิหมานกันอยู่เนาะ ไผได้ก็ดีใจนำค่ะ โชคดีนำเลขล็อกจิก สายวิ่งสายรูดเพิ่น เพราะว่าเพิ่นวิ่งตัวเดียวเด้พี่น้อง รูดตัวเดียววิ่งตัวเดียวเนาะ เข้าก็เข้าไปเลยของเลขล็อกจิก หลุดก็หลุดเลย ไม่มีลุ้นอีกหนึ่งตัวเนาะ ให้แค่ตัวเดียว เข้าก็คือเข้า หลุดก็คือหลุด ลุ้นตัวเดียว วิ่งรูด มาตามต่อค่ะ มาตามต่อกับสาวน้อยหน้ามนคนขยัน มาตามต่อเลขล็อกจิกเนาะค่ะ เลขล็อกจิก วิ่งรูดเพิ่นให้ 0 ค่ะ 0 ตัวเดียว เด่นตัวเดียวแล้วพี่น้อง สองตัวสองหางค่ะ 20 60 40 10 ค่ะ สามตัวสองหาง 920 440 ค่ะ บ่มีเบิ้ลของเลขล็อกจิกเนาะ 0 เน้นตัวเดียว เด่นตัวเดียว 2 ค่ะ สองตัว เน้นสองหาง 20 กับ 40 นี่เพิ่นขีดเส้นใต้มาเด่น เน้นนะคะ สองหาง พี่น้องพิจารณาเอากับเลขล็อกจิก สาวน้อยหน้ามนคนน่ารัก แคปหน้าจอค่ะ แล้วไปต่อ 2 ทุ่มครึ่ง ลาวพัฒนากับเลขล็อกจิกเนาะค่ะ วันที่ 28 เป็นมื้อนี้ เป็นมื้อแลง ลุ้นกันใหม่ไปต่อเนาะค่ะ เลขล็อกจิก คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่ง มื้อแลงเด้อค่ะ โชคดีกันทุกคนเนาะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะพี่น้อง สุขภาพย่อมมาก่อนเสมอเนาะ ขอให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ